섹션 1 섹션 1 왼발 사이드 오른발 뺑각 리커버 오른발 샤플 왼발 스텝하고 오른쪽 2분의 1 피버탑 또 오른쪽 2분의 1 백 샤플 카운트 1 2 3 4 5 10 7 8 1 섹션 2 오른발 백 왼발 백 오른발 코스 크로스 왼발 사이드 리커버 왼쪽 8분의 1편 10시 30분 방향을 보시면서 크로스 쌍발 카운트 2 3 4 5 6 7 8 1 섹션 3 오른발 다페라 리커버 오른발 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 샤플 왼발 아페라 리커버 왼쪽 4분의 1편 샤플 스텝 4시 30분 방향 카운트 2 3 4 1 10 7 8 1 세션 4 1 1 1 2 2 3 4 4 5 5 5 6 5 6 6 7 8 1 2 2 3 4 5 6 7 8 1 3 2 3 4 5 6 7 8 1 2 2 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8